กราบสวัสดีพ่อแม่พี่น้องเบิดสุผู้สุคนนะครับเด้อ มื้อนี้ผมบ่าวเคน คนอีสานอินดี้ สิพาพ่อแม่พี่น้องมาเบิ่งบ่อปู บ่อปูหรือการเลี้ยงปูครับ ปูนี่คือปูทะเลนะครับเด้อ บ่แม่นปูนา ผู้ใดเข้ามาเบิ่งแล้วก็ฝากกดซับสไครบ์ กดไลค์ กดแชร์ให้นำแน่เด้อครับเด้อ เพื่อเป็นกำลังใจ เบิ่งบรรยากาศไปครับ นี่คือบ่อปูทะเล หรือปูเล บางคนอาจสิบ่เคยฮู้จัก นี่คือการเปิดน้ำครับ เปิดน้ำเข้าจากทะเล น้ำนี่คือน้ำเค็มนะครับเด้อ มาจากทะเลพุ้นละ ปูเลเป็นจั่งใด บางคนอาจสิบ่ฮู้จัก เดี๋ยวเฮาสิมาแนะนำในคลิปต่อๆ ไปนะครับเด้อ อันนี้ผมก็ได้ปล่อยปูไปแล้วประมาณ 120 โล ในเนื้อที่ 30 กว่าไร่ เพราะว่าปูเลนี่บ่สามารถที่สิเลี้ยงในบ่อปูนได้ครับ ต้องเลี้ยงในบ่อดิน บ่คือปูนาบ้านเฮา จั่งใดก็ฝากติดตามนะครับเด้อ มาเบิ่งกันว่าปูเลนี่ เขาเลี้ยงกันแนวใด สิเลี้ยงคือปูนาบ่ ปูเลนี่ต้องเอาลูกปูมาปล่อยแล้วครับเด้อ เอาพ่อแม่พันธุ์มาบ่ได้ ตาย เราต้องซื้อลูกปูเขามา จากภาคใต้ของเฮาพุ้นล่ะ นี่ก็คือบ่อครับ 30 กว่าไร่ การเลี้ยงปูทะเลนี่เราต้องเปิดน้ำเข้าน้ำออกครับ ตอนที่น้ำเกิด เพื่อที่จะให้มันได้สารอาหาร นี่ครับ ประตูเปิดน้ำ ก็ต้องมีอวนกั้นปูสวนนะครับเด้อ บ่ซั้นโตมันสิสวนออก สวนน้ำออก ยามเราเปิดน้ำเข้า จั่งใดก็ฝากติดตามนะครับ คลิปนี้ก็บ่ทันมีปูให้เบิ่งครับ ปูเพิ่งปล่อยไปประมาณสักเกือบ 2 อาทิตย์แล้ว นี่ก็คือหลังประตูครับ สิมีอวนกั้น นี่คือคลอง คลองนี่มาจากทะเลนะครับเด้อ ไหลขึ้นไปพุ้นละ บ่อปู ต้องเลี้ยงบ่อดินครับ ปูทะเลเลี้ยงบ่อปูนบ่ได้ เพราะว่าปูมันต้องลอกคราบ มันต้องขุดฮูลอกคราบครับ ถ้าบ่ขุดฮูมันบ่ลอกคราบ บ่ลอกคราบก็บ่ใหญ่ มื้อนี้ก็บ่มีตัวอย่างปูให้เบิ่งครับเด้อ พุ้นดะ อีกประมาณ 2 เดือน จั่งมาติดตามคลิปต่อไป ว่าการเอาปูขึ้นเนี่ย เอาจั่งใด มีอุปกรณ์หยังแหน่ ในการสิเอาปูขึ้นไปขาย เพราะว่าปูทะเลนี่ ถ้ามันไข่แล้ว ไข่แก่แล้ว เขาต้องขายครับ สิเอาไว้บ่ได้คือปูนา ถ้าบ่ขายมันตาย ใช้เวลาในการเลี้ยงก็ประมาณ 2 เดือนครึ่ง เขาสิถามว่าให้เหยื่อบ่ ก็ให้ครับ อาจสิให้อาทิตย์ละเทื่อ บ่ให้หลาย เพราะว่าที่มันกว้างอยู่แล้ว เดี๋ยวมันสิหากินมันเอง นี่แหละครับ คือบ่อปู ที่เลี้ยงคือปูนาบ่นี่ ผมก็บ่ฮู้นะครับเด้อ ว่าปูนาเขาเลี้ยงกันแนวใด เพราะผมก็ยังบ่เคยเลี้ยงปูนา เคยเลี้ยงแต่ปูทะเล เดี๋ยวคลิปหน้าสิมีการปล่อยปู รับปูมาแล้วปล่อยแนวใด ปูมันมาจั่งใด มันใส่หยังมา ก็สิมีคลิปให้เบิ่งเรื่อยๆครับ ภาพก็กระตุกกระตุกจักหน่อยเนาะ มันเช้า แสงแดดบ่ค่อยอยากมี จั่งใดก็ฝากติดตามนะครับ บ่มีปูมาสวนน้ำให้เบิ่งนะครับเนาะ นี่ก็สิดีนะแม่ ปูยังบ่ใหญ่ครับ ถ้ามันใหญ่มันไข่แล้วมันก็สิมาสวนน้ำหม่องนี่อะ หม่องเขาเปิดน้ำเข้านี่ ครับ ขอบคุณนะครับ ที่เข้ามาติดตาม ก็สิขอจบคลิปแค่เพียงเท่านี้แหละครับเด้อ